ఒక అందమైన పల్లెటూరి పొలంలో ముద్దుగొలిపే కోడిపిల్ల, దాని పేరు చిన్ని, చలాకీగా ఉండేది. అమ్మకోడి చెప్పిన మాటలు వినకుండా అల్లరి చిల్లరగా ఉండేది. ఒకరోజు చిన్ని పొలంలో చక్కగా ఆడుకుంటూ ఉండగా ఒక అందమైన నీలి సీతాకోకచిలుకను చూసి చిన్ని ఆనందంగా పరిగెడుతూ దాన్ని వెంట వెళ్ళింది. చిన్ని అమ్మ చెప్పిన మాటలు మర్చిపోయింది. ఇంకా కొంచెం ముందుకు వెళ్తే మంచిదేమో అనుకుంది. తల్లి కోడి నమ్మకం చిన్ని పొలాన్ని దాటి బయటకు వెళ్ళొద్దు అని. దారిలో పెద్ద మట్టిపొర, చిన్ని దానిమీద నడవడానికి ప్రయత్నించింది. కాని మట్టిలో కాళ్ళు కూరుకుపోయాయి. ఎంత ప్రయత్నం చేసినా చిన్ని కదలలేకపోయింది. చిన్ని కష్టాల్లో ఉంది. కాని స్నేహితులు ఎప్పుడూ సహాయం చేస్తారు కదా. ఒక కప్ప ఉరుములాగా అరుస్తూ అందరినీ పిలిచింది. ఒక చలాకీ ఉడత పొడవాటి కర్రలు తెచ్చింది. కప్ప గట్టిగా లేచింది. ఉడత తన బలమైన పంజాలతో మట్టి తొలగించింది. చిన్ని తన చిన్న చిన్న రెక్కలతో ప్రయత్నించింది. చివరికి బయటపడింది. ఇప్పుడు చిన్ని సంతోషంగా దూకుతోంది. చిన్ని ఇంటికి పరుగెత్తుకుంటూ వెళ్ళింది. అమ్మ కోడి ప్రేమతో ముద్దు పెట్టుకుంది. పిల్లా, ఎక్కడికి పోయినా జాగ్రత్తగా ఉండాలి. కొత్త విషయాలు తెలుసుకోవడం మంచిదే, కాని అప్రమత్తంగా ఉండాలి. ఆ రోజు నుండి చిన్ని మారిపోయింది. జాగ్రత్తగా ఉంటూ కొత్త విషయాలు తెలుసుకోవడానికి ఆసక్తిగా ఉంది. ఇకపై అమ్మ మాటలు వినడం, స్నేహితులకి సహాయం చేయడం తెలుసుకుంది.